వాళ్ళే వీళ్ళందరూ కూడా. మళ్ళీ వీళ్ళందరూ కూడా ఎప్పటికీ కూడా ఉంటారు. ఈ ఆత్మలు ఎప్పటికీ కూడా ఉంటాయి. కాబట్టి నువ్వు క్షత్రియుడివి కాబట్టి నీ ధర్మాన్ని నువ్వు నిర్వర్తించు అని చెప్పినని భగవంతుడు చెప్తున్నారు. కృష్ణ మొట్టమొదటి నన్ను పని త్యాగం చేయమని చెప్పి మరలా ఇప్పుడు భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయచేసి చెప్పుము అని చెప్పినాను కృష్ణ భగవానుడిని అడుగుతున్నారనమాట అర్జునుడు. ఈ నిష్కామ కర్మయోగం జ్ఞానయోగం కంటే శ్రేష్టమైంది అని చెప్పినని 1 నుంచి 6వ శ్లోకం వరకు చెప్పుకుంటాం. తర్వాత కర్మయోగము జ్ఞాన నిష్టను కలిగిస్తుంది అని చెప్పిన విషయాన్ని 7 నుంచి 12వ శ్లోకం వరకు చెప్పుకుంటాము. తర్వాత జ్ఞానయోగము బ్రహ్మ నిర్వాణాన్ని కలిగిస్తుంది అనేది 13 నుంచి 16వ శ్లోకం వరకు చెప్పుకుంటాం. అష్టాంగ యోగం అష్టాంగ యోగం పరిచయం కూడా కొంచెంగా పరిచయం చేస్తారు ఈరోజు 5వ అధ్యాయంలో అష్టాంగ యోగాన్ని. రేపు పూర్తిగా చెప్పుకుంటాం అష్టాంగ యోగం గురించి. బ్రహ్మ నిర్వాణమేమో 17 నుంచి 26వ శ్లోకం వరకు బ్రహ్మ నిర్వాణం గురించి చెప్పుకుంటాము. తర్వాత అష్టాంగ యోగం పరిచయం గురించి 27 నుంచి 29వ శ్లోకం వరకు చెప్పుకుంటాం అనమాట. వేదహితంగా అంటే వేదాల్లో ధర్మం ప్రకారంగా ఏదైతే చెప్పారో దాన్ని అనుసరించి చేసే కర్మల్ని కర్మయోగం అంటారు. నిష్కామ కర్మయోగం అంటే ఫలితం ఆశించకుండా చేసే కర్మయోగం అనమాట. ఫలితాన్ని భగవంతుడికి వదిలేయాలి. ఫలితం ఆశించే మనకి దుఃఖం కూడా ఎక్కువగా ఉంటుంది. కాబట్టి మనం ఫలితాన్ని భగవంతుడికి ఇచ్చేసేసి భగవంతుడు ఇచ్చిన దాంతో మనం తృప్తి పట్టడం అలవాటు చేసుకోవాలన్నమాట. కర్మలన్నీ జ్ఞానంతోనే పరిసమాప్తం అవుతాయి. తర్వాత కర్మలు పరిత్యజించి యుద్ధం మానటం జ్ఞానయోగం. కర్మల్ని పరిత్యజించాలి అంటే భగవంతుడికి వదిలేయాలి. ఆ కర్మ ఫలితాన్ని భగవంతుడికి వదిలేసేసి నువ్వు చేయాల్సిన పని నువ్వు చెయ్యాలన్నమాట. అది చెప్తున్నారు. అది విజ్ఞానం అని చెప్తున్నారు ఇక్కడ. తర్వాత ఇప్పుడు భౌతిక జగత్తులో ఉన్నప్పటికీ కూడా మనము తామరాకు మీద నీటి బొట్టు ఏ విధంగా అయితే ఉంటుందో ఇప్పుడు మనకి ఇంకొక శ్లోకంలో వస్తుంది. అది ఈ తామరాకు నీళ్ళల్లో ముంచితే తీసేస్తే తామరాకు నీళ్ళల్లో తీస్తాం కదా, తామర పుష్పం వస్తుంది కదా, అది పొడి పొడిగా ఉంటుంది, నీళ్ళు అంటావు దానికి. ఆ విధంగా మనం కర్మలు చేస్తున్నప్పటికీ కూడా ఇంట్లో పిల్లల్ని పోషించుకోవాలి, భార్యకి పిల్లలకి కావాల్సినవన్నీ చూడాలి. ఎన్ని చూస్తున్నప్పటికీ కూడా సెంటర్లో నువ్వు కృష్ణ జపాన్ని కృష్ణుడిని పెట్టుకుని నీ ఆత్మని పూర్తిగా పరిశుద్ధిగా ఉంచుకో అని చెప్పినని భగవంతుడు చెప్తున్నాడు ఇక్కడ ఈ అధ్యాయంలో అనమాట. ఓం శ్రీ పరమాత్మనే నమః. పంచమ అధ్యాయ. అర్జున ఉవాచ సన్యాసం కర్మణం కృష్ణ పునర్యోగం చ సంససి యశ్రేయేతయోరేకం తన్మే బ్రూహి సునిశ్చితం. అర్జునుడు అంటున్నారు, కృష్ణ మొట్టమొదట నువ్వు నన్ను పని త్యాగం చేయమని చెప్పావు, కర్మని త్యాగం చేసేయమని చెప్పావు. మళ్ళీ ఇప్పుడు అంటే కర్మని త్యాగం చేయమన్నావు కాబట్టి నేను చేయాల్సిన పని నేను వదిలేసి పారిపోతాను అంటున్నారు ఆయన. మళ్ళీ ఇప్పుడేమో భక్తితో పని చేయాలని ఉపదేశిస్తున్నావు. రెండింటిలో ఏది ఎక్కువ ప్రయోజనకరంగా ఉంటుందో దయచేసి నాకు చెప్పు. మళ్ళీ నన్ను శరణ వేడుకో, నీ పని నువ్వు చేస్తూ ఉండు, ఆ ఫలితం ఏదో నేను ఇస్తానని చెప్తున్నారు కదా. ఎందుకు అలా చెప్తున్నావు? నువ్వు 2 రకాలుగా చెప్తున్నావు, ఏదో ఒకటి చెప్పొచ్చు కదా. రెండు నాకు చెబితే రెండిట్లో ఏది ప్రయోజనకరం, ఏది ఎక్కువ ఉపయోగపడుతుంది నాకు అన్నది దయతో నాకు తెలియజేయి అని చెప్తున్నాను అడుగుతున్నారు. అంటే మనం కూడా మనం అనుకున్న దారిలోకి తీసుకుని రావటానికి ఎదుటి మనిషిని రకరకాలుగా మనం ఇచ్చేస్తాం అనమాట. ఆ విధంగా ఇక్కడ అర్జునుడు కూడా కృష్ణ భగవాను అడుగుతున్నారు ప్రశ్నలు, మనం అడిగినట్లే అవి. ఇక్కడేమో కర్మలన్నీ త్యజించి ఇలా సన్యాసాన్ని స్వీకరించి వెళ్ళటం, ఇక్కడ కర్మయోగాన్ని ఆచరించటం. క్షత్రియుడు కాబట్టి ఆయన పనిని ఆయన చేయటం. ఈ రెండింటిలో ఏది శ్రేష్టం నాకు చెప్పు అని చెప్పినని
ఇక్కడ అడుగుతున్నారు అనమాట. దయతో నాకు తెలియజేయి, షుడ్ ఐ స్టాప్ షోయింగ్ ద ట్రీ. మనము ఈ ఒక మొక్క పెడతాం, మొక్క పెరగకుండా మనం ఆపగలమా? దానంతట అది పెరిగిపోతూనే ఉంటుంది కదా, ఫలాలను ఇస్తుంది, అన్నీ ఇస్తుంది. మనం ఏం అడగక్కర్లా, దాన్ని అడగకుండా దానిపైన చేసుకుంటూనే పోతుంది. అది ఏ విధంగా అయితే చేస్తుందో అట్లా మనం కూడా మన పనిని మనం చేసుకుంటూ పోవాలి. ఫలితాలనే అవే వస్తాయి. షుడ్ ఐ స్టాప్ ఎక్స్పెక్టింగ్ ద ఫ్రూట్? మనం ఆపగలమా ఫ్రూట్ రాకుండా? మనం వస్తుందని ఊహించగలమా? ఫలితం వస్తుంది అని ఊహించగలమా? ఊహించొద్దు. ఫలితాన్ని ఊహించకుండా నువ్వు చేయాల్సిన కర్మ నువ్వు చెయ్యి అని చెప్పినని భగవంతుడు చెప్తున్నారు. శ్రీ భగవాను వాచ సన్యాస కర్మయోగశ్చ నిశ్రేయసకరా ఉభౌ తయోస్తు కర్మ సన్యాసాత్ కర్మయోగో విశిష్యతే. శ్రీకృష్ణ భగవానుడు సమాధానం చెప్తున్నారు. ఏం చెప్తున్నారు? కర్మ సన్యాసము అంటే పనిని త్యాగం చేయటం, మరియు భక్తితో పని చేయటం కర్మయోగము. రెండు కూడా మోక్షం కలిగజేస్తాయి. కర్మ సన్యాసం అంటే కర్మని త్యాగం చేయటము, తర్వాత కర్మయోగము రెండు కూడా భక్తితో పనిచేయటం అనమాట. కర్మయోగం అంటే ఆ రెండు కూడా మోక్షాన్ని కలుగజేస్తాయి. రెండింటిలో పనిని త్యజించడం కంటే భక్తి సేవలో పని చేయడమే మంచిది. ఇట్లా పనిని త్యజించి వెళ్ళిపోవడం కన్నా కూడా, కర్మ సన్యాసం కన్నా కూడా భక్తితో భగవాను సెంటర్గా పెట్టుకొని మొత్తం కూడా శరణాగతి వేడుకుని ఆయనకి సరెండర్ అయిపోయి మన పనిని మనం చేసుకుంటూ పోవటమే అదే మనకి శ్రేయస్కరం. భక్తి యోగమే శ్రేయస్కరం, భక్తితో పని చేయటమే శ్రేయస్కరం అని భగవంతుడు చెప్తున్నారు అన్నమాట ఇక్కడ. బట్ డూ ఇట్ ఫర్ మీ అండ్ ఐ విల్ టేక్ కేర్ ఆఫ్ ద ఫ్రూట్ ఫర్ యూ. నా కోసం చేయి, నువ్వు చేసే పనిని నాకు సమర్పిస్తే ఆ ఫలితం ఏదో నేను చూసుకుంటాను, నేను ఇస్తాను నీకు అని చెప్పినాను భగవంతుడు చెప్తున్నారు ఇక్కడ. నాన్ డివోటీ ఏమంటారు? ఐ ఎర్న్డ్ ఇట్, సో ఇట్స్ మైన్. నేను సంపాదించాను, నేను 1,00,000 రూపాయలు సంపాదించాను, నెల రోజులు కష్టపడ్డాను, నా తెలివితేటలు ఉపయోగించి సంపాదించాను, నా తెలివితేటలు ఉపయోగించి ఉద్యోగం తీసుకొచ్చుకున్నాను అని చెబుతూ ఉంటారు అనమాట నాన్ డివోటీ. ఇట్స్ ఆల్ కృష్ణాస్ మెర్సీ. ఇది మొత్తం కూడా కృష్ణుడి దయ వలన, కృప వలన నాకు లభించింది అని చెప్పినని డివోటీ చెప్తారనమాట. డివోటీ సత్యం తెలుసు డివోటీకి. ఇతనేమో భౌతికంగా ఆ మాయలో పడిపోయి ఉంటారు. మాయలో పడ్డన వాళ్ళు ఈ విధంగా మాట్లాడతారు. డివోటీస్ ఏమో సత్యం ఏంటి అన్నది తెలుసుకున్న వాళ్ళు ఈ విధంగా మాట్లాడతారు. భగవంతుడి నీ గురించి ఈ విధంగా మాట్లాడతారనమాట. వాళ్ళకి ఏది ఫలితం వచ్చినా సరే ఆ భగవంతుడికే సమర్పిస్తూ ఉంటారు. భగవంతుడి ఇచ్చిన దాంతో తృప్తి పడుతూ ఉంటారు. నిత్య సన్యాసి యో నద్వేష్టి నకాంక్షతి నిర్ద్వందో హి మహాబాహో సుఖం బంధాత్ ప్రముచ్యతే. తన కర్మఫలాలను ద్వేషించని వాడు, కోరని వాడు నిత్య సన్యాసి. ఓ మహాభావులు కడిన అర్జున, సకల ద్వంద్వాల నుండి విడివడిన అలాంటి వ్యక్తి సులభంగా భవబంధాల నుంచి విముక్తిని పొందుతాడు. కర్మఫలాలను ద్వేషించని వాడు, తనకు వచ్చేటువంటి ఫలితం ఏదొచ్చినా సరే దాన్ని ద్వేషించకూడదు అనమాట. ద్వేషించకుండా నాకు ఈ ఫలితం ఎక్కువ కావాలి, నీకు ఎంత ఇవ్వాలన్నది భగవంతుడికి తెలుసు. నువ్వు చేసేది ఇంత చేసి నాకు ఇంత కావాలంటే వస్తుందా? రాదు. నువ్వు చేసిన దానికి ఫలితం అది తప్పకుండా వస్తుంది. కాబట్టి అలాంటి వాడు నిత్య సన్యాసి. ఎప్పటికీ కూడా సన్యాసే వాళ్ళు. వాళ్ళు సంసారంలో ఉండి పనులు చేస్తున్నప్పటికీ కూడా ఫలితాన్ని ఆశించకుండా భగవంతుడికి అర్పిస్తూ భగవంతుడి ఇచ్చిన దాంతో తృప్తి పడుతూ ఉండేవాళ్ళు ఆ వైరాగ్యంలోకి వెళ్ళిపోతారు. వాళ్ళు ఎప్పటికీ కూడా సన్యాసుల కిందే లెక్క. ఓ మహాబాహులు గల అర్జున, సకల ద్వంద్వాల నుండి విడిపడిన అలాంటి ద్వంద్వాలంటే సుఖ దుఃఖాలు, మానవమానాలు, వీటన్నింటి నుంచి కూడా వాళ్ళు అవమానమైనా కూడా పట్టించుకోరు. సుఖ దుఃఖాల్లో దుఃఖం వచ్చినప్పుడు కూడా నార్మల్గా ఉంటారు. సుఖం వచ్చినప్పుడు పొంగిపోరు, దుఃఖం వచ్చినప్పుడు కుంగిపోరు. వాళ్ళు నార్మల్గా ఉంటారు. ఎప్పుడు ఎలా ఉంటారో అలాగే ఉంటారు. అలాంటి వాళ్ళు సులభంగా భావబంధాల నుంచి విముక్తిని పొందుతారు. ఈ బంధం అంటే ఏంటంటే కర్మబంధం, బద్ధజీవుడిగా బతకటం కన్నా కూడా వాళ్ళు
బయటపడతారు. ఆ బద్ధజీవుడి జీవితం నుంచి బయటపడతారు అనమాట. భావబంధాల నుంచి బయటపడి ముక్తిని పొంది భగవద్ధామానికి చేరుకుంటారు వీళ్ళు. ఈ ప్రభుపాదుల వారు లాంటి వారు వాళ్ళు అంటే ప్రభుపాదుల వారు ఎంత వైరాగ్యంతో మొత్తం అందరినీ కూడా సమానంగా చూసేవారు. అందరికీ కూడా చక్కగా ఉపదేశం చేసేవాళ్ళు. కృష్ణ చైతన్యంలోకి రండి, అందరూ రాక్షసులు. అక్కడ ఆయన వెళ్ళినప్పుడు హిప్పీస్ చాలా, వాళ్ళకి లేని బ్యాడ్ హ్యాబిట్స్ లేవు. అన్ని బ్యాడ్ హ్యాబిట్స్ ఉన్నా కూడా వాళ్ళందరినీ కూడా తన వైపు తిప్పుకున్నారు ఆయన. ప్రసాదం పంచుతూ, ప్రేమను చూపిస్తూ. వాళ్ళు ప్రేమ అనేది ఏంటో వాళ్ళకి తెలియదు. ఆ ప్రేమ అనేది ఈ విధంగా ఉంటుంది, నువ్వు నీ ప్రేమని భగవంతుడి వైపు తిప్పుకోవాలి అనేది వాళ్ళు నేర్పించారనమాట. ప్రభుపాదుల వారు వాళ్ళకి నేర్పించి వాళ్ళందరినీ కూడా శిష్యులుగా చేసుకున్నారు. కృష్ణ చైతన్యంలోకి తీసుకొచ్చారు. వైరాగ్యం యొక్క సరైన అవగాహన. రాజా అంబరీష సేవుడు దూర్వాస ఋషాది. దూర్వాస ఋషి వాంటెడ్ టు కర్స్ రాజా అంబరీషుడిని శపిద్దామని చూసినా కూడా ఆయన దూర్వాసుడిని క్షమించేశాడనమాట. ఆయన్ని అంటే సుదర్శన చక్రాన్ని ప్రార్థించారు. దూర్వాసుని వదిలేయి, దుర్వాసుని ఏం చెయ్యొద్దు అని చెప్పినని. అంబరీషుడు వ్రతం చేస్తూ ఉంటారు. వ్రతం చేస్తూ ఏకాదశి వ్రతం చేస్తూ ఉంటే దూర్వాసుడు వస్తారనమాట. ద్వాదశి గడియలు వెళ్ళిపోకుండా ప్రసాదం తీసుకోవాలి. ఆ ద్వాదశి గడియలు అంటే ఒక టైం ఇస్తారు, ఆ టైం దాటకూడదు అనమాట. టైం దాటిపోతే ఇంకా ఏకాదశి ఫలితం ఉండదు. అది చేస్తూ ఉంటే దూర్వాసుడు వచ్చినప్పుడు సరే రండి అని చెప్పినాను. ఆయనకు అర్ఘ్యం పాద్యం అని సమర్పించి ఆయన్ని ఇన్వైట్ చేసుకుని రండి భోజనానికి రండి అంటే, నేను ఒక్కసారి స్నానం చేసి వస్తాను, నదికి వెళ్ళి వస్తానని ఆయన నదికి వెళ్తారు శిష్యుల్ని పెట్టుకొని. ఆయన అసలు యాక్చువల్గా అంబరీషుని పరీక్ష చేయడానికని వస్తారు. దూర్వాసుడు వచ్చారు అంటేనే ఆ రాజు దగ్గరికి ఎవరి దగ్గరికి వచ్చినా కూడా ఆయన పరీక్ష చేయడానికే వస్తారు. వీళ్ళు సరిగ్గా సక్రమంగా అన్ని చేస్తున్నారా చేయట్లేదా అన్నది వస్తారు. వచ్చినప్పుడు ఇంకా ఆయన నదికి వెళ్ళిపోతారు. నదికి వెళ్ళిన తర్వాత ద్వాదశి గడియలు సమీపిస్తూ ఉంటాయి. ఈయనేమో రారు, ఎంతసేపటికి నది నుంచి రారు. ఎట్లా చేయాలి, నా ఏకాదశి ఇన్ని రోజుల నుంచి చేస్తున్న ఫలితం మొత్తం వెళ్ళిపోతుంది కృష్ణ భగవానుడి గురించి, ఇంత చేస్తున్నాను నేను ఎట్లాగో అని అందరినీ కూడా పెద్దవాళ్ళని, బ్రాహ్మణుల్ని, గురువుల్ని అందరూ సమావేశం అవుతారు. ఏం చేయాలని అడుగుతారు వాళ్ళందరినీ. అంబరీషుడికి అప్పుడు చెప్తారు వాళ్ళు, తులసి తీర్థం తీసుకోండి, మీరు తులసి తీర్థం తీసుకుంటే కనుక అది తప్పులేదు, మీకు ద్వాదశి ఫలితం ఏకాదశి ఫలితం వస్తుంది, మీకు ఆయన బ్రాహ్మణుడు లేకుండా భోజనం ప్రసాదం చేసి తీసుకున్న దోషం పోతుంది, దోషం ఉండదు మీకు అని చెప్తారనమాట. చెప్పేటప్పటికి ఆయన తులసి తీర్థం చేతిలో వేసుకోగానే వెంటనే ప్రత్యక్షమవుతారు దూర్వాసుడు. ప్రత్యక్షమై ఆ జటని పీకి అది మంత్రించి ఆయన మీదకి వదిలిపెడతారనమాట. ఆ జటని అది ఆయన అంబరీషుడి మీదకి ఎప్పుడైతే శాపం పెట్టాడో అంబరీషుడికి, వెంటనే అక్కడి నుంచి సుదర్శన చక్రం దుర్వాసుని వెంబడిస్తుంది. ఆ జట వదిలేటప్పటికీ ఆ రాక్షసుని దీన్ని చంపేసేసి ఈయన వెంబడి పడుతుంది అనమాట సుదర్శన చక్రం వెంబడి పడేటప్పటికీ ఆయన ముల్లోకాలు తిరుగుతారు దుర్వాసుడు ఆ సుదర్శన చక్రం నుంచి రక్షింపబడడం కోసంగా. ఎవ్వరూ కూడా రక్షింపలేమని చెప్పి చెబుతారు. అప్పుడు విష్ణుమూర్తి దగ్గరికి వెళ్తే విష్ణుమూర్తి కూడా నా వల్ల కాదు, నేనేమి చేయలేనంటే అప్పుడు అక్కడి నుంచి నువ్వు వెళ్లాల్సింది అంబరీషుడి దగ్గరికే వెళ్ళు, అప్పుడు ఆయనే నిన్ను రక్షిస్తారంటే అప్పుడు అంబరీషుడి దగ్గరికి వస్తాడనమాట దుర్వాసుడు. వచ్చి ఆయన పాదాల మీద పడతారు. అప్పుడు అంబరీషుడు సుదర్శన చక్రానికి శాంతింపజేస్తారు, సుదర్శన చక్రానికి ప్రార్థన చేస్తారనమాట. నేను ఇన్ని రోజులు చేసిన ఈ ఏకాదశి వ్రతం ఒక బ్రాహ్మణ్ణి హత్య చేయటం కోసం కాదు, బ్రాహ్మణ్ణి హత్య చేసిన పాపం నాకు వస్తుంది. ఈ ఏకాదశి వ్రతం ఇన్ని రోజులు చేసింది నేను భగవంతుడి తృప్తి కోసం చేశాను కాబట్టి నువ్వు ఎట్లయినా సరే నువ్వు వెనక్కి వెళ్ళిపో సుదర్శన చక్రమా అని ఆయన ప్రార్థిస్తారు. ప్రార్థించేటప్పటికి ఆ సుదర్శన చక్రం కాస్త వెనక్కి వెళ్ళిపోతుంది అనమాట. ఆయన క్షమించి వెనక్కి వెళ్ళిపోతుంది. అట్లా వైరాగ్యంతో ఉన్న వాళ్ళకి నష్టం చేద్దామని ఎవరైనా చూసినా కూడా వాళ్ళని కూడా క్షమించి వదిలేసి, వాడు కర్మయోగం, వాడి కర్మ ప్రకారంగా వాడు అలా చేస్తున్నాడు అనుకుని వీళ్ళు వెళ్ళిపోతూనే ఉంటారు. వీళ్ళని అవమానించినా కూడా అవమానాన్ని పట్టించుకోరు.
పట్టించుకోకుండా వాళ్ళదో అని వాళ్ళు వెళ్ళిపోతూనే ఉంటారు. ప్రభుపాదుల వారికి ఎన్నో అవమానాలు. అక్కడ అమెరికా వెళ్ళినప్పుడు ఒక్కొక్కళ్ళు ఒక రకంగా అవమానించేవాళ్ళు. ఒక ఇల్లు లేదు, వాకిల్ లేదు, డబ్బు లేదు, ఏమీ లేదు ఆయన దగ్గర. అయినా కూడా కృష్ణుడి కృప ఉంది. కృష్ణుడిని మిత్రుడిగా చేసుకుని ఆ భగవద్గీత, భాగవతం పుస్తకాలని పెట్టెలో పెట్టుకుని వెళ్ళారు. అంటే ఆ కృష్ణ భగవానుడిని తనతో బంధించుకున్నారు, తన హృదయంలో బంధించుకొని వెళ్ళారు. కాబట్టి పూర్తిగా సక్సెస్, పూర్తిగా ఆయనకి విజయం అనేది లభించింది. వైరాగ్యం అనేది ఆ విధంగా ఉండాలి. ఇక్కడ చూడండి, వైరాగ్యం అంబరీషుడు ఏ విధంగా అయితే చేశారో ఆ విధంగా వైరాగ్యంతో ఉండాలి. మనం ఎదుటి వాళ్ళు ఏదన్నా ఒక మాట అనగానే ఒక మాటకి 10 మాటలు మనం అనకూడదు. క్షమించి వదిలేయాలి. వాళ్ళకి ఏదో వాళ్ళ కర్మ ప్రకారంగా, వాళ్ళ గుణాల ప్రకారంగా వాళ్ళు ఆ విధంగా మాట్లాడుతున్నారు, మన పాటికి మనం వెళ్ళిపోదాం అని చెప్పి మన పాటికి మనం వెళ్ళిపోతూనే ఉండాలి. అది వైరాగ్యం. యోగయుక్తో విశుద్ధాత్మా విదితాత్మా జితేంద్రియ సర్వభూతాత్మ భూతాత్మా కుర్వన్నపి న లిప్యతే. భక్తితో పనిచేయవాడు విశుద్ధాత్ముడు, మనోజయము, ఇంద్రియ నిగ్రహం కలిగి సమస్త జీవులలో ఉండే ఆత్మ, తన ఆత్మ ఒక్కటే అని తెలుసుకున్నవాడు కర్మలు చేసినా ఎలాంటి దోషము అంటదు. అది భక్తితో ఎవరైతే పనిచేస్తారో, భక్తితో ఆ కృష్ణ భగవానుడిని సెంటర్ చేసుకుని అన్నీ కృష్ణ భగవానుడికి అర్పితం చేస్తారో అటువంటి విశుద్ధాత్ముడు, ఆత్మలు విశుద్ధమైనటువంటి ఆత్మలు అంటే శుద్ధ భక్తులు, వాళ్ళు వాళ్ళ మనస్సు జయించిన వాళ్ళు అనమాట. మనోజయం అంటే మనస్సుని జయించి వాళ్ళు ఇంద్రియ నిగ్రహాన్ని కలిగి ఉంటారనమాట. ఇంద్రియాలన్నీ వాళ్ళ చెప్పు చేతల్లో ఉంటాయి. అలా ఉన్న వాళ్ళు సమస్త జీవులలో ఉండే ఆత్మ తన ఆత్మ ఒక్కటే. నా ఆత్మ ఎదుటి వాళ్ళలో ఆత్మ ఒక్కటే అని భావిస్తారు, తెలుసుకుంటారు. ఎదుటి వ్యక్తిలో, ప్రతి జీవిలో కూడా పరమాత్మ ఉన్నాడు అనే విషయాన్ని తెలుసుకుంటారు. అలా తెలుసుకున్న వాళ్ళు ఎటువంటి కర్మలు చేసినా కూడా ఎలాంటి దోషం రాదు, అంటదు అని చెప్తున్నారు అనమాట. అంటే ఎటువంటి ఈ స్థితికి వెళ్ళిపోయిన తర్వాత వాళ్ళు భగవంతుడికి సంబంధించినవి ధర్మం ప్రకారమే వాళ్ళు ప్రవర్తిస్తారనమాట. ఇప్పుడు ఇక్కడ చూడండి, శ్రవణం అంటే శ్రవణం కీర్తనం విష్ణోహో మరణం పాదసేవనం అర్చనం వందనం దాస్యం సఖ్యం ఆత్మనివేదనం. ఇది నవవిధ భక్తి అనమాట. నవవిధ భక్తి అంటే శ్రవణం. శ్రవణం అంటే వినటం. ఇక్కడ పరీక్షిత్ మహారాజు సుఖదేవ్ గోస్వామి చెప్తున్నారనమాట. చెప్తుంటే ఆ భాగవతాన్ని విన్నారు. పరీక్షిత్ మహారాజు అలా ఆఖరి స్టేజ్లో ఇంక వెళ్ళిపోతారు, గంగా తటానికి వెళ్ళిపోయి ఆయన ప్రాయోపవేశానికని కూర్చుంటారు. కూర్చున్నప్పుడు అప్పుడు సుఖదేవ్ గోస్వామి వచ్చి భాగవతాన్ని వినిపిస్తారనమాట 7 రోజుల పాటు. అంటే 7 రోజుల పాటు వినిపించారు అంటే అర్థం ఏంటి అంటే, మనము ప్రతిరోజు కూడా భాగవత శ్రవణం చేయాలి, ప్రతిరోజు కూడా భాగవతాన్ని వినాలి. 7 రోజులు వినాలి. భాగవత సప్తాహం అనేదిను ఒక 7 రోజులు భాగవత సప్తాహం గ్రాండ్గా చేస్తారు. 8వ రోజు నుంచి మళ్ళీ నార్మల్ స్టేజ్కి వచ్చేస్తారు అనమాట. నార్మల్గా జీవితాన్ని గడపటం మొదలు పెడతారు. 8వ రోజు నుంచి ఇంకా కృష్ణ అని కూడా తలుచుకోరు. ఆ విధంగా ఉంది ఇప్పుడు పద్ధతి. భాగవత సప్తాహం అంటే జీవితాంతం కూడా భాగవత సప్తాహం జరుగుతూనే ఉండాలి. ప్రతిరోజు కూడా భాగవతం వినాలి ప్రభుపాదులు వారు. అందుకే ప్రతి టెంపుల్లో కూడా 8 అయ్యేటప్పటికీ ప్రతి టెంపుల్లో కూడా భాగవతాన్ని వినిపిస్తారనమాట. అలా ఏర్పాట్లు చేశారు. కీర్తనం. కీర్తనం అంటే ఇక్కడ మీరాబాయి, నారదుడు వీళ్ళందరూ కూడా కీర్తన చేస్తారు. తర్వాత స్మరణం. హరిదాస్ ఠాకూర్, ఈయన ముస్లిం అనమాట. ముస్లిం అయినప్పటికీ కూడా ఈయన రోజుకి 192 మాలలు జపం చేసేవారట. మనం 16 మాలలు చేసేటప్పటికి అమ్మో చేయలేకుండా ఉన్నామే అంటాం. అలాంటిది ఈయన ఎప్పుడు కూడా భగవంతుడి స్మరణలోనే, భగవంతుడి ధ్యాసలోనే ఉండేవాళ్ళు అనమాట ఆయన. హరిదాస్ ఠాకూర్. ఆయన్ని కూడా నవాబులు చాలా కష్టాలు పెట్టారు. ఈ కూడలి మధ్యలో నిలబెట్టి ఆయన అవమానించటం, నువ్వెందుకు హిందువులది చేస్తున్నావు అంటూ చాలా ఇబ్బంది పెట్టారు. అయినప్పటికీ కూడా కృష్ణ స్మరణాన్ని ఆయన వదిలిపెట్టాల. పాదసేవనం. పాదసేవనం అంటే లక్ష్మీదేవి ఇక్కడ విష్ణుమూర్తికి, నారాయణుడికి సేవ చేస్తుంది, పాదాల దగ్గరే ఉంటుంది ఆమె. ఇక్కడ చూడండి అర్చనం. అర్చనం అంటే వర్షిప్పింగ్ ద లార్డ్, భగవంతుడికి. పృథు మహారాజు అనమాట. ఎప్పుడు కూడా ఆయన భగవంతుడికి అర్చన చేస్తూ ఉండేవారు.
వందనం. వందనం అంటే ధ్రువ మహారాజు, ధ్రువుడు. ధ్రువుడు ఎప్పుడు కూడా ఇట్లా అంటే చిన్న పిల్లవాడప్పుడే ఆయన సవతి తల్లి అవమానం భరించలేక వెళ్ళిపోయి, నాకు తండ్రి కన్నా తాత కన్నా గొప్ప రాజ్యాన్ని నేను సంపాదించుకుంటాను భగవంతుడిని ప్రార్థించని ఈ విధంగా ఒంటి కాలు మీద తపస్సు చేశారు. కందమూలాలు తిన్నారు, ఆకులు తిన్నారు, వాయుభక్షం చేశారు. అంత కఠినమైన తపస్సు చేసి ఆయన భగవంతుడిని ప్రత్యక్షం చేసుకున్నారు. భగవంతుడు ప్రత్యక్షమైన తర్వాత భగవంతుడిని ఏమడిగారు? నాకు నీ పాదాల స్పర్శ చాలు, పాదాల దగ్గర సేవ చాలు, నాకు ఇంకేం వద్దన్నారు. లేదు లేదు, నీకు ఆ కోరిక ఉన్నది కదా, ఫస్ట్ రాజు కావాలని, అది తీర్చుకొని రమ్మని చెప్పి భగవంతుడు అక్కడికి పంపిస్తారనమాట. పంపించిన తర్వాత నీకు ఒక లోకాన్ని సృష్టించిస్తానని, ధ్రువలోకం అని సృష్టించిస్తారనమాట. ఇట్లా వందనానికి ధ్రువ చక్రవర్తిని పెడతారు. ఇక్కడ దాస్యం అంటే హనుమంతుడు ఈ రామదాసుని, నేను రాముల వారు, రామ అని నామం ఎక్కడుంటే అక్కడికి వచ్చేస్తారు ఆయన. వినిపిస్తే ఎక్కడ రామ అంటే అక్కడికి వెళ్ళిపోతూ ఉంటారు భగవంతుడి నామం వినిపించగానే ఈయన వెళ్ళిపోతూ ఉంటారు హనుమంతుడు. సఖ్యం అంటే వీళ్ళిద్దరిది కూడా ఫ్రెండ్షిప్, గుడ్ ఫ్రెండ్షిప్. ఎవరిది? అర్జునుడిది. నరనారాయణులు అర్జునుడిని, మళ్ళా మన కుచేలుడిని, వీళ్ళందరినీ కూడా చూపిస్తారు. గోపికలు, గోప బాలికలు, వీళ్ళందరూ కూడా సఖ్యత. తర్వాత ఆత్మ నివేదనం. బలిచక్రవర్తి ఆత్మని నివేదనం చేశారనమాట భగవంతుడికి. ఆత్మ నివేదనం అంటే మనం బలిచక్రవర్తిని ఉదాహరణగా చెప్పుకోవచ్చు. బ్రహ్మణ్యాధాయ కర్మాణి సంగం త్యక్త్వా కరోతి యః లిప్యతేన స పాపేన పద్మపత్రం ఇవాంభసా. ఫలితాలను భగవంతునికి అప్పగించి ఆసక్తి లేకుండా తన కర్తవ్యాన్ని నిర్వర్తించేవాడు తామరాకుపై నీటి బొట్టు తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. అట్లా ఈ నీటి బొట్టు వేసినప్పటికీ కూడా తామరాకు తడవదనమాట, పొడిపొడిలాడుతూ ఉంటుంది. ఆ విధంగా మన కర్మల్ని మనం చేస్తున్నప్పటికీ కూడా వైరాగ్యంతో వాటిని మనకు అంటకుండా చూసుకోవాలి. పూర్తిగా కర్మల్లోనే పూర్తిగా నిమగ్నమయ్యి, నా పిల్లవాడిని చదివించుకోవాలి, నా పిల్లవాడికి డబ్బులు ఖర్చు పెట్టాలి, డబ్బులు దాచిపెట్టాలి ఆఖరి నిమిషం వరకు శ్రమిస్తారనమాట. శ్రమించి ఆఖరి నిమిషంలో ప్రాణం వెళ్ళిపోతుంది. మానవ జీవితం లక్ష్యాన్ని వాళ్ళు చేరుకోలేరు. ఆ విధంగా ఉండొద్దు. నువ్వు పద్మపత్రం ఇవాంభస, పద్మపత్రం లాగా ఉండు అని చెప్తున్నారనమాట భగవంతుడు. నీటితో తడవనట్లుగా పాపచర్యల ద్వారా ప్రభావితం కాడు. వైరాగ్యంతో ఉన్న వాళ్ళు అనమాట. ఎవరైతే వైరాగ్యంతో ఉంటారో వాళ్ళు ఈ విధంగా ఉంటారు అని చెప్తున్నారు. ప్రభుపాదుల వారిని చూపిస్తున్నారు అన్నమాట ఇక్కడ. సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వసి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. దేహదారి తన స్వభావాన్ని నియంత్రించి అన్ని కర్మలను మానసికంగా త్యజించినప్పుడు కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు ఉన్న నగరంలో సంతోషంగా నివసిస్తారు. ఈ దేహాన్ని ధరించడం అంటే మన దేహంలో నవద్వారాలు ఉన్నాయన్నమాట. ఆ నవద్వారాలు ఏంటి? కళ్ళు 2, చెవులు 4, చెవులవి 2 ద్వారాలు 4, తర్వాత నోరు 5, ముక్కు 2 ద్వారాలు 7, తర్వాత మన మర్మావయవాలు 2, మొత్తం 9. వీటిల్లో ఏంటంటే కామం, కోరిక ఉంటుంది. ఆ కోరికని జయించాలన్నమాట. ఎవరైతే నవద్వారాలు కూడా కాంతివంతంతో నింపుకుంటారో వాళ్ళు భౌతిక శరీరం ఉన్న నగరంలో సంతోషంగా జీవిస్తారు. ఇంద్రియాలని జయించాలి, ఇంద్రియ తృప్తిని కంట్రోల్ చేసుకోవాలి. ఇంద్రియాలన్నింటినీ కూడా కంట్రోల్ చేసుకొని వాళ్ళు కర్మ చేయటానికి కారణం కాకుండా ఇక్కడ ఏం చేస్తున్నారు? దేహదారి తన స్వభావాన్ని నియంత్రించి. స్వభావం ఏంటి దేహదారికి? ఇంద్రియాలని తృప్తిపరచటమే. ఆ ఇంద్రియాలు అడుగుతూ ఉంటాయి. దేహంలో ఇంద్రియాలు
నాలుక అడుగుతుంది, నాకు రుచిగా కావాలి, అది కావాలి, ఇది కావాలి, ఐస్ క్రీమ్ కావాలి, లేకపోతే మిరపకాయ బజ్జీ కావాలని అడుగుతూ ఉంటుంది. ఆ బండి దగ్గర నిల్చొని విపరీతంగా తినేస్తూ ఉంటారు, కడుపులో మంట వచ్చేస్తుంది. ఇట్లా దేహదారి ప్రతి ఇంద్రియాన్ని కూడా మనం ఏది ఎక్కువగా వాడినా కూడా దానికి తగ్గ దుఃఖాన్ని అనుభవించాల్సిందే. అట్లాంటి దుఃఖంలో పడద్దు. దేహదారి తన ఇంద్రియాలన్నింటినీ కూడా నియంత్రించుకోవాలి. నియంత్రించుకుని కర్మల్ని మానసికంగా త్యజించాలి. మానసికంగా అంటే కర్మలు చెయ్యాలి, కానీ వాటిని దగ్గరికి రానివ్వకూడదు అనమాట. ఫలితం కావాలని కోరుకోవటము, అవన్నీ కూడా వైరాగ్యంతో చేయాలి కర్మలు. ఆ కర్మ చేయకుండా, కర్మ చేయటానికి కారణం కాకుండా 9 ద్వారాలు భౌతిక శరీరం ఉన్న నగరంలో సంతోషంగా నివసిస్తారు. ఇట్లా నవద్వారాలు కూడా సంతోషంగా ఉండాలంటే మనకి ఇవన్నీ సర్పాల్లాగా ఇలా లేస్తూ ఉంటాయి. వాటిని అన్నింటినీ కూడా ఇలా తలకాయ ఉంచేటే చేస్తూ ఉండాలన్నమాట. ఆ సర్పాలని లేవనివ్వకూడదు. ఇప్పుడు హంసలు ఉన్నాయి కదా, పరమహంస స్టేజ్ని చేరుకుంటాం అనమాట. హంస ఏం చేస్తుంది, పాలు నీళ్లు కలిపిస్తే అది పాల వరకు స్వీకరించి నీళ్లను వదిలేస్తుంది అనమాట. అంటే భగవద్భక్తి అనేటువంటి పాలను మనం స్వీకరించాలి, నీళ్లను వదిలేయాలి. భౌతిక జీవితం యొక్క ఫలితాలను వదిలేసేసి ఆ అమృతాన్ని స్వీకరించాలి. అమృతాన్ని స్వీకరించి భక్తి అనే భక్తి రసామృతాన్ని స్వీకరించి మనం ఈ దేహాన్ని త్యజించినప్పుడు మనం భగవద్ధామానికి చేరుకుంటాం. విద్యా వినయ సంపన్నే బ్రాహ్మణే గవిహస్తిని సునిచైవ స్వపాకే చ పండిత సమదర్శిన. వినమ్రులైన యోగులు నిజమైన జ్ఞాన బలంతో విద్యా వినయాలు కలిగిన బ్రాహ్మణుడిని, గోవును, ఏనుగును, కుక్కను, చండాలుడిని సమదృష్టితో చూస్తారు. అందరిలో కూడా పరమాత్మను చూస్తారు వాళ్ళు, నిజమైన యోగులు. గోవులో పరమాత్మనే, తనలో ఉన్న ఆత్మ పరమాత్మ అందరిలో కూడా ఉంది అని చెప్పినని చూస్తారనమాట. విద్యా వినయం ఉన్నటువంటి వాళ్ళు, ఈ యోగులు ఏంటంటే జ్ఞాన బలంతో తెలివితేటలు ఉంటాయి కదా, ఆత్మజ్ఞానం పెంపొందింపజేసుకుని వాళ్ళు అవిద్యని దూరం చేసుకున్నందువల్ల విద్య తేజోదీపం వెలుగుతుంది వాళ్ళల్లో. ఆ తేజోదీపంలో మనకి చీకట్లో కళ్ళు కనిపించవు కదా. చీకట్లో మనం వెళ్తున్నాం అనుకోండి, మనం దృష్టిగా మన కళ్ళు బాగానే పనిచేస్తూ ఉంటాయి, కానీ ఎదురుగుండా ఉన్న వస్తువు కనిపించదు మనకి. ఆ తేజోదీపం వెలిగించుకుంటేనే మనకి భగవంతుడు కనిపిస్తాడు. లేకపోతే కనిపించాడు. ఆ తేజోదీపం ఎలా వెలుగుతుంది? మనము వైరాగ్యం ద్వారా మనము కర్మబంధాలని దూరం చేసుకున్నప్పుడు మనకి దీపం అన్నది గురువుల ద్వారా సత్సాంగత్యము, తర్వాత గురువుల ద్వారా మనం ఆ తేజోదీపాన్ని పెంపొందింపజేసుకోవాలి, వెలిగించుకోవాలన్నమాట ఆ దీపాన్ని. అప్పుడు మాత్రమే భగవంతుడు మనకి ప్రత్యక్షమవుతారు, భగవంతుడిని చూడగలుగుతాం. ఆత్మ పరమాత్మ అప్పుడేంటంటే ఆ స్టేజ్లో వాళ్ళు ఆత్మ పరమాత్మ అందరిలో కూడా అందరూ సమానమే అనే స్థితికి వస్తారనమాట. ఇప్పుడు నా వాళ్ళు, నా కొడుకులు, నా పిల్లలు, నా అనేది వదిలేస్తారు. వాళ్ళకి తెలియదు ఇంకా నా అనేది, అంతా కూడా భగవంతుడే అనే స్టేజ్కి వస్తారనమాట. He sees the పరమాత్మ present in each and everybody. ప్రతి వాళ్ళల్లో కూడా భగవంతుడినే చూస్తారు. ఆవులో పరమాత్మనే, ఇక్కడ పండితుడిలో పరమాత్మనే, తర్వాత ఇక్కడ ఏనుగులు, మావటి వాళ్ళు, ప్రతి వాళ్ళలో, కుక్కలో కూడా పరమాత్మనే చూడగలుగుతారనమాట. ఏహి సంస్పర్శజా భోగా దుఃఖయోనయేవతే ఆద్యంతవంత కౌంతేయ నతేషు రమతేషు బుధః. ఇక్కడ బుద్ధిమంతుడైన వ్యక్తి భౌతిక ఇంద్రియాలతో సంబంధం కలిగే దుఃఖ కారణాల్లో పాల్గొనడు. కుంతి కుమారుడా, అలాంటి ఆనందాలకు ఆది మరియు అంతం ఉంది, కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందడు. ఇప్పుడు చూడండి, తెలివితేటలు అవి ఉన్న వాళ్ళు, బుద్ధియోగం పనిచేసిన వాళ్ళు ఏంటంటే వైరాగ్యంతో భగవంతుడి ధ్యానంలోనే ఉంటారు ఎంతసేపటికి కూడా. 24 hours 24/7 ఎప్పుడు కృష్ణనామం, కృష్ణ జపం జరుగుతూ ఉంటుంది వాళ్ళకి. కర్మలు చేస్తున్నప్పటికీ కూడా ఆ కర్మలు ఎప్పుడైతే పద్మపత్రం ఏ విధంగా అయితే ఉందో అలా ఉంటారు వాళ్ళు కూడా. వాళ్ళని అంటాం అనమాట. ఆ కర్మలు చేస్తున్నప్పటికీ కూడా అవసరానికి చేస్తారు, అంతవరకే.
అంతేగాని దాంట్లో పడి పొల్లిపోరు, దాంట్లోనే దొర్లుతూ ఉండరు అనమాట. ఇక్కడ చూడండి, భౌతికంగా ఈ విధంగా క్లబ్‌లకు పోతారు, లేకపోతే పార్టీస్‌కి వెళ్తారు. బ్యాడ్ హ్యాబిట్స్ అన్నీ చేసుకుంటారు, డ్రింక్ చేస్తారు, అన్నీ చేస్తూ ఉంటారు. ఆ! అన్నీ చేసిన తర్వాత ఇంటికొచ్చిన తర్వాత వాళ్ళకేంటి అన్నీ గుర్తుకొస్తాయి. అక్కడ అక్కడ ఆ ఖుషీలో అది గుర్తు రాదనమాట. యువతలకొచ్చిన తర్వాత దుఃఖం వస్తుంది. ఎందుకు? జేబులు మొత్తం ఖాళీ అయిపోతాయి. సంపాదించింది నెల రోజులు సంపాదించిన సంపాదనలో సగం ఖాళీ చేసుకొనొస్తారు ఆ క్లబ్‌లో. హ్మ్. దబ్బయిపోతుంది. నెక్స్ట్ వాళ్ళ అవసరాలన్నీ ఎదురుగుండా కనిపిస్తూ ఉంటాయి. దుఃఖం వస్తుంది. హెల్త్ ప్రాబ్లమ్స్ వస్తాయి. ఆ! నెక్స్ట్ బాడీ పెయిన్స్ వస్తాయి. ఇవన్నీ గూడా ఈ భౌతికమైనటువంటి పార్టీస్ గానీ, ఏవి గానీ భౌతికమైన కృత్యాలన్నీ గూడా ఇంద్రియాల తృప్తి కోసం చేసేవన్నీ గూడా దుఃఖాన్నే కలిగిస్తాయి. అదే భగవంతుడి గురించి చేసేటువంటి సేవ మాత్రం ఎప్పుడు గూడా మనకి ఆనందాన్ని, సుఖాన్ని ఇస్తుంది. దుఃఖాన్నివ్వదు. ఒక టెంపుల్‌కెళ్ళొచ్చాం. టెంపుల్‌కెళ్ళొచ్చి కీర్తన విన్నాం. విన్నప్పుడు మనకి మళ్ళీ వెళ్ళాలనిపిస్తుంది. ఈ ఈ పార్టీలకెళ్ళొచ్చినప్పుడు ఇంక మాత్రం వెళ్ళకూడదురా పార్టీకి అని చెప్పినాననిపిస్తుంది. ఇంకొద్దురా నాయనా ఈ పార్టీలు. ఇవాళ చచ్చిపోయినాం. ఇవాళ దుంప తెగిపోయింది. టైమంతా వేస్ట్ అయింది అని చెప్పినాననుకుంటాం. కానీ ఇది చూడండి, ఇలా మనం భగవంతుడి దగ్గరికి వెళ్ళామనుకోండి, భగవద్ధామానికి వెళ్ళాం. భగవద్ధామానికి వెళ్ళినా, భగవంతుడి టెంపుల్‌కి వెళ్ళినా, ఒక ప్రవచనం వినటానికి వెళ్ళినా, అది విన్నప్పుడు మనకేంటంటే హాయిగా ఉంటుంది. మనస్సు ఆనందంగా ఉంటుంది. ఆ! అప్పుడు మనకు ఆత్మ కూడా తృప్తి పడుతుంది. ఆత్మ ఎప్పుడు కూడా భగవంతుడి సేవలోనే ఆనందాన్ని పొందుతుంది. మనం ఇంటికొచ్చేసిన తర్వాత మనల్ని ఒక్క పైసా ఎవ్వరు అడగరు టెంపుల్‌లో. ఇస్కాన్ టెంపుల్‌కెళ్లారనుకోండి, మీకు చక్కగా ప్రసాదం దగ్గర నుంచి పెట్టి పంపిస్తారు వాళ్ళు. హ్మ్. అట్లా మనకి ఇంటికొచ్చిన తర్వాత కూడా మళ్ళీ ఇంకొకసారి వెళ్దాం మనము టెంపుల్‌కి అనే కోరిక కలుగుతుంది మనకి. హ్మ్. అదే చెప్తున్నారు. ఆనందాలకు ఆది మరియు అంతం ఉండదు. కాబట్టి వివేకవంతుడు వాటిలో ఆనందం పొందలేడు. ఆ తెలివితేటలున్నవాడు వీట్లల్లో ఆనందం పొందలేడు. ఒక్క భగవంతుడి దాంట్లోనే ఆనందాన్ని పొందగలుగుతారు. ఇక్కడ చూడండి, ఇంద్రియ వస్తువులు. ఇంద్రియ వస్తువులేంటి? ఇది చూడండి, ఈ మిణుగురు పురుగు. మిణుగురు పురుగు లైట్ కాంతికి అట్రాక్ట్ అయితుంది. అట్రాక్ట్ అయ్యి పైకి వెళ్తుంది. ఆ లైట్ దగ్గరికెళ్తుంది. ఆ వేడికి చచ్చి పడిపోతుంది. అప్పటికప్పుడే పొద్దున పుడుతుంది. కొంచెం కొంచెం పెరుగుతుంది. అప్పటికప్పుడే దాని లైఫ్ అయిపోతుంది. ఆ రోజుకి ఆ రోజే. హ్మ్. అంటే కన్నుకి గుర్తనమాట ఇది. హ్మ్. అంటే అట్రాక్ట్ అవ్వద్దు. కంటిని అనవసరమైన విషయాల వైపు అట్రాక్ట్ చేయకూడదు. ఇక్కడ చెవి. చెవి ఏంటంటే, ఈ జింక లేడీ ఏం చేస్తుంది? దానికి మ్యూజిక్ అంటే ఇష్టంట. అందుకని వేటగాడు ఏం చేస్తాడంటే మ్యూజిక్ పెడతాడు. దానికి ఇష్టమైన మ్యూజిక్ పెడతాడక్కడ. పెట్టేటప్పటికి పాపం జింక వస్తుంది అక్కడికి. వచ్చి వలలో చిక్కుకుంటుంది. హ్మ్. అంటే చెవిని కూడా మనం భగవన్నామ స్మరణ కోసంగా యూజ్ చేయాలి గానీ, అనవసరమైన విషయాలు, పక్క వాళ్ళ గోల, ఎదుటి వాళ్ళ గోల, లేకపోతే అనవసరమైన హోరు, హ్మ్. ఇవన్నీ పాటలు, ఇప్పుడొచ్చే పాటలు కూడా వినలేకుండా ఉన్నాం. మనం వినొద్దు, మనం పెట్టుకోకపోయినా దారిలో వెళ్తుంటే వినిపిస్తూ ఉంటాయి. పెద్దగా మైకులు పెడతారు. హ్మ్. ఇవన్నీ గూడా, ఇవన్నీ గూడా చెవిని కాపాడుకోవాలి మనం. అనవసరమైనవి వినకుండా చెవిని కాపాడుకోవాలి. ఈ విధంగా జింక ఏ విధంగా చనిపోయిందో, ఆ విధంగా మనం గూడా మన చెవులు పనిచేయవనమాట కొన్ని రోజులు అయ్యేటప్పటికి. ఈ చెవులలో ఎప్పుడూ ఆయుధాలు పెట్టుకుంటూ ఉన్నారు. ఈ హెడ్‌ఫోన్స్ ఇవంతా 24 అవర్స్ ఆ చెవులో పెట్టుకుంటారు, వింటూ ఉంటారు. దారిలో పోతూ ఉంటారు. ఆ చెవులో అవే ఉంటాయి. ఆ సెల్ ఫోన్ పెట్టుకుంటారు, వింటూ ఉంటారు. చెవులు కొన్ని రోజులే 100 ఇయర్స్‌కి సరిపడా మన చెవులు గాని, ఇంద్రియాలన్నీ గూడా పంచ జ్ఞానేంద్రియాలు ఇవ్వటం జరిగింది భగవంతుడు. అవి మనం ఏం చేస్తున్నాం? 10 ఏళ్ళు గూడా రావు. 10 ఏళ్లలోనే రోగగ్రస్తం అయిపోతాయి. చెవు పోట్లో ఏవో ఒకటొస్తాయి. హ్మ్. ఎంతవరకు ఉపయోగించుకోవాలో అంతవరకు మనం ఉపయోగించుకోవాలి వీటిని. ఆ! ఇది చూడండి, ఇక్కడ ఏనుగు. ఏనుగు ఏం చేస్తుంది? అక్కడ మైథునం అన్నమాట. అక్కడ ఆడ ఏనుగుని పెడతారు. ఆడ ఏనుగుని పెట్టి పెద్ద గుంట తవ్వి దాని మీదంతా ఆకులు అలాలన్నీ వేసేస్తారు. మామూలుగా అయితే ఏనుగు దాన్ని చూస్తే గుర్తుపట్టగలదు. కానీ ఆ కింద చూడదు. కింద చూడకుండా ఆ ఆడ ఏనుగు వైపు చూస్తూ దాని మీద ఆశతో దాని దగ్గరికి వెళ్ళాలనే దీంట్లో వెళ్తుంది. ఆ గుంటలో పడిపోతుంది. హ్మ్. తర్వాత ఇక్కడ భ్రమరం. ఈ భ్రమరం ఏంటి? ముక్కు. ముక్కేంటి? ఆ వాసనకి దీనికి ఆ మత్తుకి వెళ్ళి కూర్చుంటుంది దాంట్లో. ఆ పువ్వులో పువ్వు ఓపెన్ అవ్వంగానే కూర్చుంటుంది. ఇంక లేవదనమాట. లేవకుండా
దాంట్లోనే కూర్చుంటుంది. ఆ మకరందాన్ని దాన్ని సేవిస్తూ అక్కడ స్మెల్ పీలుస్తూ కూర్చుంటుంది. ఇలా ముడుచుకుపోతుంది. సాయంత్రం అయ్యేటప్పటికి దానిలోనే చనిపోతుంది భ్రమరం. ఈ విధంగా ఇక్కడ చూడండి దుఃఖపు హేతువులు ఇవన్నీ కూడా. ఇది చేపకి ఏం చేస్తారు, ఎరబెడతారు. ఎరబెట్టి దీన్ని వేస్తారు అనమాట, గాలాన్ని వేస్తారు. వేసేటప్పటికి ఆ గాలానికి ఆ ఎర తిందామని వస్తుంది అనమాట, నాలిక రుచి కోసం. వచ్చేటప్పటికి దానికి దొరకని మొత్తం సముద్రంలో అన్ని దొరుకుతాయి, నీళ్ళల్లో అన్నీ ఉంటాయి దానికి. అయినా కూడా అది ఇంకా టేస్ట్ కావాలి, ఇంకొంచెం కావాలి నాకు టేస్ట్ అని దాని దగ్గరికి వస్తుంది. వచ్చేటప్పటికి అది కాస్త పట్టుబడిపోతుంది అనమాట, నాలికలు గుచ్చుకుంటుంది దానికి. అది వెళ్ళి బయట తీసి వేసేస్తారు. ఈ విధంగా చేప చనిపోతుంది. అంటే ప్రతి వస్తువు కూడా, ప్రతి ఇంద్రియం కూడా మనకి దుఃఖహేతువులే. వాటిని కంట్రోల్ చేసి వాడుకోవాలి మనము. ఇంద్రియాలన్నీ కూడా కంట్రోల్ చేసి మనం వైరాగ్యంతో భగవంతుడి సేవలో వాటిని వినియోగించాలన్నమాట. భోక్తారం యజ్ఞ తపసాం సర్వలోక మహేశ్వరం సుహృదం సర్వభూతానాం జ్ఞాత్వా మాం శాంతి మృచ్చతి. నన్ను సమస్త యజ్ఞాలకు తపస్సులకు భోక్తనని, సమస్త లోకాల దేవతలకు అధిపతినని, సర్వ ప్రాణులకు శ్రేయోభిలాషినని తెలుసుకుని పిదప నా భక్తులు శాంతిని పొందుతారు. ఇక్కడ చూడండి, భోక్తారం యజ్ఞ తపసం. వీళ్ళందరూ వచ్చారు, అక్కడ అడవికి వచ్చారు. వచ్చేసేసి ఆవుల్ని కాసుకుంటూ వచ్చారు. వస్తే వాళ్ళకి ఆకలి అవుతున్నది కృష్ణ, మాకు ఆకలి అవుతున్నది అన్నట్ట గోప బాలకులు. అనేటప్పటికి అక్కడ యజ్ఞాలు చేస్తున్నారు, అక్కడ మీకు ఆహారం దొరుకుతుంది, అక్కడికి వెళ్ళి అడిగి తీసుకొని రండి అని చెప్పారు. చెప్పేటప్పటికి అక్కడికి వెళ్ళి వాళ్ళని అడిగారు, ఆ బ్రాహ్మణుల్ని, మాకు ఆహారం ఇవ్వండి, ఆకలిగా ఉంది అని చెప్పనని అడిగితే వాళ్ళు వెళ్ళిపోమన్నారు. యజ్ఞం కంప్లీట్ యజ్ఞాధిపతికి ఆయనకి నైవేద్యం పెట్టాలి, మీకు ఇవ్వటానికి కాదు ఇక్కడ తీసుకొచ్చింది, వెళ్ళిపోమని వాళ్ళు తరిమేస్తారు వీళ్ళని. అప్పుడు వాళ్ళు ఏమీ ఇవ్వలేదు అని చెప్పినాను ఇచ్చి కృష్ణుడికి చెప్తే, అప్పుడు పక్కనే ఊరుంది, ఆ ఊర్లోకి వెళ్ళి అడగండి, బ్రాహ్మణ పత్నులు ఉన్నారు, వాళ్ళు ఇస్తారు మీకు అని చెప్తారు కృష్ణ భగవానుడు. అక్కడికి వెళ్తారు. అక్కడికి వెళ్ళి అడిగితే ఇట్లా కృష్ణ భగవానుడు వచ్చారు అక్కడికి, బలరాముడు కృష్ణుడు వచ్చి ఉన్నారు అక్కడ, ఇట్లా మిమ్మల్ని ఆహార పదార్థాలు తీసుకుని రమ్మన్నారు, మాకందరికి ఆకలిగా ఉందంటే వాళ్ళు ఏం చేస్తారంటే మొత్తం చేసిన పదార్థాలన్నీ తీసుకొని అందరూ ఇళ్లలో నుంచి బయలుదేరి గుంపుగా కృష్ణ భగవానుడి దగ్గరికి వచ్చేస్తారు. కృష్ణ భగవానుడి దగ్గరికి వచ్చి ఆ ఆహారం అంతా కూడా ఆయనకి సమర్పిస్తారు. వాళ్ళందరికీ పెట్టారు చూడండి ఇక్కడ. అంటే భగవంతుడు అని గుర్తించిన వాళ్ళు అనమాట వీళ్ళు బ్రాహ్మణ పత్నులు. ఎలా గుర్తించారు, ఈ మధురా నగరం నుంచి వాళ్ళు పాలు వెన్న ఇవన్నీ అమ్మడానికి వెళ్ళేవాళ్ళుట నందవ్రజం నుంచి. అప్పుడు అమ్మడానికి నందవ్రజం నుంచి వెళ్ళినప్పుడు గోపికలు వాళ్ళు ఈ కృష్ణలీలల గురించి చెప్తూ ఉండేవాళ్ళు బ్రాహ్మణ పత్నులకి. అది వినడం ద్వారా వాళ్ళకి కృష్ణుడిని ఒక్కసారి చూడాలని వాళ్ళకి కోరిక ఉండేదన్నమాట. ఆ కోరికతో వాళ్ళు ఆ భగవంతుడిని నామాన్ని జపం చేస్తూ ఉండేవాళ్ళు. ఎట్లాగైనా కృష్ణ నిన్ను చూడాలి, కృష్ణ కృష్ణ అని. అప్పుడు వాళ్ళకి దర్శనం ఇచ్చారనమాట. వాళ్ళ తీసుకొచ్చినటువంటి ప్రసాదాలన్నీ సేవించి వాళ్ళకి దర్శనం ఇవ్వటం జరుగుతుంది అనమాట. అంటే దేవతలకు అధిపతిని, సర్వ ప్రాణులకు శ్రేయోభిలాషి అని తెలుసుకున్న పిదప నా భక్తుడు శాంతిని పొందుతాడు. అప్పుడు తర్వాత ఋషిపత్నులు వస్తారు, వాళ్ళు కూడా వస్తారు, బ్రాహ్మణులు కూడా వస్తారు. వచ్చినప్పటికీ కూడా వాళ్ళు బాధపడతారు అనమాట. ఇప్పుడు ఈ కౌరవులు కూడా గుర్తించారు కదా, దుర్యోధనుడు గాని కర్ణుడు గాని వీళ్ళందరూ కూడా భగవంతుడిని గుర్తించరు. వాళ్ళ మధ్యలో ఉన్నప్పటికీ కూడా గుర్తించరు. కట్టేద్దామని చూస్తారు రాయబారానికి వెళ్ళినప్పుడు కృష్ణ భగవానుడిని. ఆయన్ని కట్టేయగలరా? గుర్తించిన వాళ్ళందరూ కూడా మోక్షాన్ని పొందారు. ఎవరంటే అర్జునుడు, పంచపాండవులు, వీళ్ళందరికీ కూడా తెలుసు. కుంతి మహారాణి, ద్రౌపది, వీళ్ళందరూ కూడా భగవంతుడిని గుర్తించారు. భగవంతుడిని గుర్తించిన వాళ్ళందరూ కూడా వాళ్ళు శాంతిని పొందారు, మోక్షాన్ని పొందారు. సర్వలోక మహేశ్వరం, నిజమైన నియంత్రకుడు. లోకాలన్నీ కూడా ఆయన నియంత్రణలోనే ఉంటాయి, భగవంతుడి నియంత్రణలో. సుహృత్ ఈయన ఎవరంటే నిజమైన స్నేహితుడు, గుడ్ ఫ్రెండ్ అనమాట. మనం ఏదైనా సరే మనసులో ఉన్న విషయాలు, మన పర్సనల్స్ ఉంటాయి, మనకి ఎంత దగ్గర వాళ్ళైనా సరే మనం చెప్పం, భగవంతుడి దగ్గర చెప్పుకుంటాం.
నాకు ఈ కష్టం ఉంది మనసులో, నాకు ఇది ఉంది అది ఉంది అని భగవంతుడి దగ్గర ఫుల్ ఓపెన్ అయిపోతాం అన్నమాట. అంటే మనకి గుడ్ ఫ్రెండ్ ఎవరు అంటే భగవంతుడే. Krishna is the supreme enjoyer. Krishna is the supreme controller. Krishna is our only well-wishing friend. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్యేవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. భక్తులందరికీ కూడా ధన్యవాదాలు. ఈరోజు చాప్టర్ ఎంతవరకు అర్థమైంది మీకు తెలుసుకోవాలండి, మీరు క్వశ్చన్స్ ఏదైనా ఉంటే అడగండి, చెప్తాను. హరే కృష్ణ మాతాజీ, లైవ్ ఆఫ్ చేస్తున్నాను మాతాజీ. మీకు ఎవరికైనా డౌట్స్ ఉంటే కనుక. హరే కృష్ణ మాతాజీ. ఈరోజు చాప్టర్ అర్థమైందా?